명자론 직독직해 중급 스토리 20를 시작하도록 하겠습니다. 여러분들의 책은 페이지 105를 보시면 되겠고요. 제일 위에 보시면 제목이 My Mother's New Challenge, 우리 엄마의 새로운 도전이라고 되어 있네요. 네, 어머니께서 이제 새로운 어떤 하지 않았던 그 전에는 한 번도 해보지 않으셨던 것을 도전하는 그러한 내용이다라고 생각을 해두시고요. 내용으로 들어가 보도록 하겠습니다. When I learned that my 65-year-old mother was playing a word game, I knew I had to do something. 왼절을 우선 끊어서 보도록 할게요. 왼절을 보시게 되면요. When I learned that, 제가 배웠을 때요. that절을 배웠네요. 무엇을 배웠느냐? My 65-year-old mother, 저희 어머니, 즉 65세가 된 저희 어머니가 was playing a word game. word game을 이제 하시기 시작한 거죠. 단어 게임을 하시기 시작한 것을 알았을 때는 I knew I had to do something. 제가 알았습니다. I knew that이 생략되었죠. I knew that I had to do something. 제가 무엇인가를 해야겠다라고 생각을 했던 거죠. Word game이라는 것은 컴퓨터를 이용해서 word game을 하는 것을 말하겠죠. My husband suggested we give her a computer to play against. 네, 그래서 저희 남편이 suggested, 제안을 했어요. that 역시 생략되었고요. My husband, 즉 저희 남편이 제안을 하기를 we give her, 우리는 그녀에게 주는 게 어떠냐라고 제안을 한 거죠. 무엇을? A computer. 컴퓨터를 그녀에게 주는 게 어떠냐라고 제안을 했어요. To play against. 네, 좀 같이 플레이를 할 수 있는 그 무엇인가 플레이를 할 수 있는 컴퓨터를 직접 그녀에게 주는 게 어떻겠어? 라고 제안을 남편이 했습니다. I wasn't sure my mother was ready for it. 네, I wasn't sure. 저는 확실하지 않았어요. My mother was ready for it. 네, 그 컴퓨터를 사용할 수 있는 것에 대해서 컴퓨터를 사용해서 그 게임을 할 수 있는 그러한 준비가 되어 있는지의 여부가 I wasn't sure, 확실하지 않았습니다 라고 하네요. 그렇다면 it day is은 그 컴퓨터를 사용해서 word 게임을 하는 것을 말하겠죠. 즉 그럴 준비가 되었을까 라는 의문을 가지게 되었습니다. We packed up our old computer and delivered it to my parents' home. 어쨌든 그것에 동의를 하고 We packed up our old computer. 우리는 우리 그 예전 오래된 컴퓨터를 포장을 해서요. And delivered it. 그 오래된 컴퓨터를 deliver. 배송을 했어요. 어디로 배달을 했습니다. To my parents' home. 저희 부모님 댁으로 옮겨줬어요. And she began her adventure in the world of computers. 그래서 이제 그녀는 began her adventure, 그녀의 모험을 시작한 거죠. 어느 세계에서? In the world of computers, 컴퓨터의 세상에서 한마디로 모험을 시작하였다. 컴퓨터의 세계에 뛰어들었다. 라고 보시면 되겠습니다. I've taught people of all ages, but never thought I would be teaching my mother how to do anything. 네, I've taught people, 저는 of all ages, 모든 나이 연령대의 사람들을 I've taught, 가르쳐 왔어요. 즉, 선생님이신가 봐요. 그죠? 그래서 쭉 가르쳐 왔지만, but never thought, 한 번도 생각해 본 적이 없습니다. thought that, 역시 생략되었고요. 한 번도 생각해 본 적이 없습니다. 무엇을? I would be teaching my mother. 저희 엄마를 가르칠 수 있을 것이다 라고는 한 번도 생각해 본 적이 없었어요. How to do anything, 어떤 것이든 어떻게 하는 방법을 알려줄 것이라는 것은 한 번도 생각해 본 적이 없었습니다. She has been the one teaching me all my life. She has been the one. 그녀는 the one, 유일한 사람이었어요. Teaching me all my life. 제 인생을 저에게 가르쳐준 유일한 사람이었습니다. The only one이죠. She has been the only one. The one
teaching me, 저를 가르쳐 준이라고 해서 여기에서 현재 분사형이네요. teaching me, 저를 가르쳐 준이라고 the one이라는 선행사를 수식하는 그러한 형태다 라고 보시면 되겠죠. 원래의 문장은 the one who was teaching me 라고 보시는데 who was가 생략되었다 라고 보시면 되겠네요. Now, I was my turn. It was my turn to give something back. Now, it was my turn. 이제는 제 차례입니다. To give something back. 그 무엇인가를 되돌려줄 제 차례가 돌아왔습니다. 엄마에게서 항상 받기만 하고 가르침을 받아오기만 했죠. 이제는 제가 가르칠 차례다 라는 것이네요. It wasn't easy at the beginning. 처음에는요. At the beginning. It wasn't easy. 쉽지 않았습니다. 그렇겠죠. There was so much to explain and to introduce. 네, to explain과 to introduce라는 to 부정사를 and 접속사가 연결하고 있다라고 보시면 되겠고요. There was so much, 너무 많았습니다. To explain, 설명할 것도 많고 introduce, 소개할 것도 너무 많았어요. Slowly but surely my mother caught on making notes in a little notebook. Slowly but surely, 천천히 하지만 정확하게 my mother caught on. 엄마는 그것을 배워갔고요. 어떻게 하면서? Making notes, 노트를 하면서, 즉 메모를 하면서 배워갔습니다. 어디에? In a little notebook, 작은 메모장에, 즉 노트북, 공책에 직접 메모를 해가면서 공부를 해가면서 그렇게 따라왔습니다. After a few months of games, I decided it was time to introduce her to to word processing. 네, 이제 그녀가 어느 정도 word 게임을 많이 적응을 한 거예요. 그래서 after a few months of games, 그 word 게임을 한 몇 달 후에, a few months, 몇 달 후에 I decided that 저는 결심했습니다. 무엇을 하기로? It was time to introduce her. 그녀에게 소개할 시기가 왔다. 무엇을 소개할? To word processing. 이제는 word game이 아니라 word processing을 그녀에게 소개할 It was time. 시기가 왔다. 라고 결심을 했다는 거죠. This proved to be a bigger challenge to her. 이것은 proved, 입증했습니다. To be a bigger challenge, 아마도 더 큰 도전이 to her, 그녀에게 더 큰 challenges, 도전이 될 것이라는 것은 확실했습니다. So, I gave her some homework. 그래서 어떻게 했나요? 그녀가 또 겁을 먹을 수도 있으니까 I gave her, 저는 그녀에게 some homework. 약간의 숙제를 던져준 거죠. I asked her to write me a letter. 저는 그녀에게 요청을 했어요. To write me a letter. 저에게 편지를 항상 쓰라고 요청을 한 거죠. 그러면서 배운 것을 복습할 수가 있는 거죠. My mother isn't the only one experiencing a fast personal growth period. 저희 엄마만이 isn't the only one, 유일한 사람은 아니었습니다. 무엇을 하는? experiencing, 경험하는 무엇을? a fast personal growth period. 아주 빠른 개인적인 성장 기간을 거치는, 경험하는 그러한 사람은 아니었습니다. Thanks to the computer, 컴퓨터 덕분에 my father has finally got over his phone allergy. 저희 아버지가요. has finally got over, 극복했어요. 무엇을? has phone allergy, 즉 그의 전화 알레르기가 있었는데, 즉 한마디로 전화를 오래 못한다는 거죠. 전화 알러지가 있었는데 이것을 극복한 사람이 바로 저희 아버지예요. Dad and I have had more fun conversations in the last 2 months than we've had in the past 20 years. 네, 아빠와 저는요, have had more fun conversations, 가져왔습니다. 더 많은 전화 대화를 해왔습니다. In the last 2 months, 지난 두 달간요, 훨씬 정말 많은 전화상으로 대화를 해왔습니다. Then, 언제보다? We've had in the past 20 years, 지난 20년 동안 전화 통화를 해온 것보다도 단 지난 2개월 동안 해온 전화 대화가 훨씬 더 많았다라는 내용으로 보시면 되겠네요. 무엇 덕분에? Thanks to the computer, 컴퓨터 덕분에.
라고 내용을 정리할 수가 있겠습니다. 전체적인 내용을 다시 보게 되면요. 우선은 저희 65세 된 어머님께서 월드게임을 하시게 되는데 이것을 알게 되고서 남편이 제안을 한 거죠. 올드 컴퓨터를 주자. 그래서 그 컴퓨터를 팩업, 즉 싸서 어머님에게 주었어요. 그래서 그 어머님께서는 이제 The world of computers, 컴퓨터 세계에 빠져드신 거죠. 그래서 모험을 시작하게 되었고요. 저는 가르쳐요. 수많은 사람들을, 모든 연령대를. 하지만 엄마를 가르칠 것은 한 번도 생각해 보지 못했지만 어머님이 저에게 많이 가르쳐 왔잖아요. 인생을. 그래서 이제는 제가 보답을 할 때이다 라고 생각을 한 거죠. 그래서 가르치기 시작했어요. 아주 천천히 그리고 명확하게 어머님은 따라오시게 되고 그럼으로써 좀 더 어머님이 잘 하시게 되니까 어떻게 했나요? A few months later, 몇 달 후에는 word processing을 가르치게 되었어요. 그럼으로써 어머님은 더 큰 도전을 하게 되고 이것을 배운 것을 복습하고자 어머니에게 write me a letter, 편지를 저에게 써주세요 라고 요청도 하게 된 거죠. 그런데 마지막 패러그래프를 보시면 어머님만이 컴퓨터에 의해서 덕택을 그 효과를 본 사람은 아니다. 저희 아빠가 그 폰 알러지를 극복을 하게 되었다. 저는 지난 20년 동안 전화를 한 것보다 지난 두 달 동안 아빠와 통화를 한 것이 전화로 통화를 한 것이 더 길다라고 하면서 컴퓨터로 아버지가 전화 알레르기를 극복하게 되었다라는 내용을 연결 짓고 있네요. 네, 여기까지 My Mother's New Challenge에 대한 내용이었는데요. 그렇다면 주요 문법 부분으로 넘어가도록 하겠습니다. 여러분들의 책은 페이지 108, 108페이지에 보시면요. 현재 분사가 나와 있죠. 네, 제가 내용을 하면서도 계속 뒤에서 꾸며주는 형태의 그 현재 분사가 많다라고 언급을 해드렸는데요. 네, 그것을 보시게 되면 우선은 여기 예문에서 보실게요. She has been the one teaching me all my life. 그녀는 저에게 제 인생을 가르쳐준 사람입니다. 가르쳐준 사람입니다. 라고 했죠. 가르쳐준이라고 할 때 어떻게 했죠? teaching, 뭐뭐 해준 이라고 했죠. 두 번째도 보시면 making notes. 여기에서는 느리지만 정확하게 저희 엄마는 따라왔습니다. 어떻게 하면서? 작은 공책에 기록을 하면서 따라왔다. 하면서 라고 하면서 동시동작을 나타내는 역시 ing로서 현재 분사형을 나타내고 있습니다. 또 보시면요. My mother isn't the only one. 유일한 사람이 아니에요. 어떠한 experiencing a fast personal growth period를 경험한 유일한 사람은 아닙니다. 즉 경험한 이라고 무엇을 하는, 가르치는, 무엇을 하는 이라는 형태로 수동적인 개념이 아닌 능동적인 개념으로서 설명이 되고요. 그러면서 뒤에서 ing 형태로서 앞의 선행사를 수식하고 있죠. 이러한 형태를 우리는 현재 분사형이다 라고 말을 하고 있습니다. 네, 여기까지 현재 분사형 이해를 잘 하셨나요? 네, 그렇다면 딱 여기에서 그냥 기억을 하실 거는요. 현재 분사형의 형태는 ing다 라는 것. 그리고 뒤에서 앞의 선행사를 수식한다 라는 것. 혹은 예문 이와 같이 이렇게 끊어서 동시동작을 나타내는 그러한 형태로도 취할 수가 있다 라는 것. 그리고 이것은 수동적인 개념이 아닌 능동의 개념으로서 사용된다. 즉, 무엇을 하고 있는 이라는 의미로서 사용이 된다는 것. 이 정도만 기억을 해주시면 되겠습니다. 그러면 word test로 넘어가도록 할게요. 108페이지 위에 부분을 보시면 단어 5개가 있습니다. suggest, 제안하다, growth, 성장, prove, 증명하다, 입증하다, deliver은 전달하다, experience, 경험하다. 그러면 number one, development in size, wealth, or importance. 크기와 부, 그리고 중요성에 있어서의 개발, 즉 발전이 되겠죠. growth, 성장으로 보시면 되겠고요. number two, to show by means of argument or evidence that it is definitely true. 실제인 거, 즉
완벽하게 실제인 그러한 증명이나 증거나 argument, 논쟁에 있어서 보여주는 것. 그렇다면 증명을 하는 것이 되겠죠. 입증하다, prove 하는 것을 말하겠죠. Number three, to be in that situation or it happens to you. In that situation, 그 상황에서 일어나는 것, or it happens to you, 당신에게 발생하는 상황은 experience, 경험하는 것이 되겠죠. Number four, to put forward a plan or idea for someone to think about. 네, 누군가에 대해서 계획이나 아이디어를 생각해내는 것이라고 했네요. Put forward, 네, 앞서 생각을 해주는 것은 suggest, 제안을 해주는 것이 되겠죠. 마지막으로 number 5, to take something somewhere. 무엇인가를 어느 곳에, 장소에 가져다 주는 것, 배달하는 것이죠. 즉, deliver로 보시면 되겠습니다. 네, 여기까지 word 테스트를 모두 마치도록 하고요. 그렇다면 read and think 그 부분을 보면서 내용 정리를 들어가도록 할게요. 여러분들의 책은 페이지 109을 보시면 되겠습니다. Number 1. What does the author do? 작가는 하는 일이 무엇인가요? 네, 두 번째 패러그래프의 처음에 보시면 나와 있는데요. I've taught people of all ages. 저는 사람들을, 모든 연령대의 사람들을 가르쳐 왔습니다. 그렇다면 그녀의 직업은? 네, teacher이겠죠? 정답은 she is a teacher. B번이 정답이 되겠습니다. Number 2. Why did the author decide to give her mother a computer? 왜 작가는 그녀의 어머니에게 컴퓨터를 주기로 결심을 했나요? To let her have more chances to write letters, 편지 쓸 기회를 더 많이 주기 위해서. To support her in doing her homework, 그녀에게 숙제를 하는 데 지지를 해주기 위해서. To help her through the bad times, 좀 나쁜 시기 동안에 그녀를 도와주기 위해서. To make her life more enjoyable, 그녀의 삶을 좀 더 즐겁게 해주기 위해서. 그렇죠. 정확하게 내용에 언급이 되진 않았지만 그녀가 도전을 하고 모험을 시작하면서 즐거워하는 그러한 형태이기 때문에 정답은 D번으로 보시면 되겠습니다. Number 3. Why did the author ask her mother to write her a letter? 네, 그녀에게 편지를 써라고, 그녀의 어머니에게 편지를 써라고 작가가 요구를 했었죠. 세 번째, third paragraph를 보시면요. I asked her to write me a letter. 편지를 쓰라고 했는데 왠가요? 이제는 그 게임을 한 몇 달 후에 워드 프로세싱을 가르쳐줬는데 이것은 그녀에게 좀 더 큰 도전인 것이죠. 그래서 이것을 항상 숙제를 내주고 확인 작업을 하기 위해서다 라고 보시면 되기 때문에 이것을 한 이유는 이렇게 요청을 한 이유는 To practice what she had learned. 그녀가 배운 것을 practice, 연습하도록 해주기 위해서였죠. 정답은 D번으로 보시면 되겠습니다. Number 4. After the computer was brought home, the author's father, 밑줄이 생략되어져 있고요. 즉, 컴퓨터가 집에 도착을 했을 때, 가져다 줬을 때, 어머님은 워드 게임과 워드 프로세싱을 배우고요. 그런데 author's father은 어떻게 되었나요? Was interested in cooking? 요리에 관심이 있었나요? Took more phone calls? 전화를 훨씬 많이 했다 라고 with me, 저와 함께 전화를 많이 하게 되었다 라고 했기 때문에 B번이 정답이 되겠고요. 원래는 phone allergy가 있었는데 그것을 극복했다, got over 하였다 라는 표현이 있었죠. Played more games? 게임을 아버지가 하신 건 아니죠. Began to use it? 그것을 사용하길 시작했다. 물론 사용은 하긴 하지만 정확한 표현은 전화를 더 많이 했다라는 것이기 때문에 정답은 B번을 해주시면 되겠습니다. 마지막으로 문제 넘버 5를 보시면요. 밑줄 친 it이 가리키는 것은 무엇인가요? 네, 밑줄 친 it은 제일 위에 first paragraph에 있었죠. 네. 엄마가 워드 게임을 하기 시작했는데 그래서 컴퓨터를 가져다 주었다. 그런데 저는 엄마가 그것을 잘 할 수 있을지 걱정이 되었다. 확실하지 않았다. 라고 했어요. 그러면 그것에 대한 준비가 되었는지 다시 말하자면 그 가져다 준 컴퓨터를 이용해서 워드 게임을 잘 할 수 있는지가 가장 큰 걱정이었기 때문에 그 컴퓨터로 워드 게임을 하는 것
것에 대해서 준비가 되었는지가 의문이다라는 것이었죠. 그러면 여러분들은 그와 관련해서 답을 써주시면 되겠습니다. 네, 여기까지 스토리 20의 내용을 모두 마치도록 하는데요. 이해를 잘 하셨나요? 우리 모든 어머님들도 마찬가지로 컴퓨터 요즘에 많이 하시잖아요. 네, 요즘에는 고스톱 같은 것도 네 많이 치시고요. 컴퓨터로 할 수 있는 그런 게임도 너무 많이 다양화되어져 있기 때문에 실제로 어머님들도 현실 속에서도 이러한 상황이 많이 일어나니까 실제로 이 내용이 만들어지고 있다라고 보시면 되겠고요. 여러분들이 좀 더 흥미있게 좀 리딩을 하실 수 있는 계기가 되지 않았나 싶은 생각이 드네요. 그렇다면 여기까지 스토리20의 내용을 마치고요. 다음 시간에는 스토리21으로 넘어가도록 하겠습니다. 네, 수고 많으셨습니다. 감사합니다.